హలో ఫ్రెండ్స్, టెక్నోరూల్ ఇన్ తెలుగు యూట్యూబ్ ఛానల్కి మీ అందరికీ స్వాగతం. ఈరోజు మన దగ్గర ఒక స్పెషల్ పెన్ డ్రైవ్ ఉంది. ఈ పెన్ డ్రైవ్ స్పెషల్ ఎందుకంటే ఇది ఫింగర్ ప్రింట్ సెన్సార్తో వస్తుంది. నార్మల్గా మన ఫోన్స్లో ఫింగర్ ప్రింట్ సెన్సార్ ఎలా పనిచేస్తుందో సేమ్ ఇది కూడా అలాగే పనిచేస్తుంది. అంటే మనం ఫోన్ని అన్లాక్ చేయాలంటే ఫింగర్ ప్రింట్ సెన్సార్ని ఎలాగైతే వాడుతున్నామో అలాగే పెన్ డ్రైవ్లో ఉన్న కంటెంట్స్ని చూడటానికి ఫింగర్ ప్రింట్ని వాడి అథెంటికేట్ చేయాల్సి ఉంటుంది. యాక్చువల్గా ఇది 32 GB వేరియంట్, మల్టిపుల్ వేరియంట్స్ ఉన్నాయి. మొత్తం దీంట్లో 2 పార్టీషన్స్ ఉంటాయి. ఫస్ట్ పార్టీషన్ వచ్చేటప్పటికి పబ్లిక్ పార్టీషన్, అంటే ఎవరైనా సరే యాక్సెస్ చేయొచ్చు. సెకండ్ పార్టీషన్ వచ్చేటప్పటికి సెక్యూర్ పార్టీషన్. దీన్ని యాక్సెస్ చేయాలంటే మటుకు మన ఫింగర్ ప్రింట్ని వాడి అథెంటికేషన్ చేయాల్సి ఉంటుంది. సో దానివల్ల ఏంటంటే మనం డేటా అనేటువంటిది చాలా సెక్యూర్గా ఉంటుంది. అంటే మనం పెన్ డ్రైవ్ని వేరే వాళ్ళతో షేర్ చేసుకున్నా కానీ మన పర్సనల్ డేటాని సెక్యూర్ ఏరియాలో పెట్టుకోవచ్చు అనమాట. ఇది చాలా ఉపయోగపడే గ్యాడ్జెట్. ఇప్పుడు ఈ వీడియోలో మనం దీన్ని అన్బాక్సింగ్ చేద్దాము, అలాగే దీన్ని ఎలా సెటప్ చేయాలి, అలాగే దీన్ని ఎలా వాడాలనేటువంటిది చూద్దాం. ఈ పెన్ డ్రైవ్ సింపుల్ ప్యాకింగ్లో వస్తుంది. ఈ పెన్ డ్రైవ్ వచ్చేటప్పటికి ఈగెట్ కంపెనీ నుంచి వచ్చింది. సో ఇది 32 GB వేరియంట్. పెన్ డ్రైవ్ చూస్తానికి ఈ విధంగా ఉంటుంది. బ్యాక్ సైడ్ దీని స్పెసిఫికేషన్స్ ఇచ్చారు. ఈ పెన్ డ్రైవ్ వచ్చేటప్పుడు విండోస్ అలాగే మ్యాక్ ఆపరేటింగ్ సిస్టమ్స్ని సపోర్ట్ చేస్తుంది. అలాగే ఇది 1 year వారంటీతో వస్తుంది. ఇప్పుడు దీన్ని మనం అన్బాక్సింగ్ చేద్దాము. పెన్ డ్రైవ్ బిల్డ్ క్వాలిటీ అయితే చాలా బాగుంది. ఇది కంప్లీట్గా స్టీల్ బాడీతో వస్తుంది. అలాగే కొంచెం వెయిట్ కూడా ఉంది. నెక్స్ట్ ఇది ఇక్కడ ఫింగర్ ప్రింట్ సెన్సార్ అనేటువంటిది కనబడుతుంది. అలాగే ఇక్కడ ఈగెట్ బ్రాండింగ్ అనేటువంటిది ఇచ్చారు. నెక్స్ట్ కీ చైన్ పెట్టుకోవడానికి కీ చైన్ హుక్ ఒకటి ఇచ్చారు. అలాగే పెన్ డ్రైవ్ వచ్చేటప్పటికి క్యాప్తో వస్తుంది. నెక్స్ట్ ఈ పెన్ డ్రైవ్ USB 2.0ని సపోర్ట్ చేస్తుంది అనమాట. నెక్స్ట్ దీన్ని సెటప్ చేద్దాము. సో ఈ ల్యాప్టాప్ని వాడి పెన్ డ్రైవ్ని సెటప్ చేద్దాము. సో సెటప్ చేయడానికి పెన్ డ్రైవ్ని USB పోర్ట్లో పెట్టాల్సి ఉంటుంది. సరే పెట్టిన తర్వాత ల్యాప్టాప్ ఆటోమేటిక్గా డిటెక్ట్ చేస్తుంది. DVD డ్రైవ్ అని చెప్పి చూపిస్తుంది. సో దీన్ని ఓపెన్ చేయాల్సి ఉంటుంది. సో ఓపెన్ చేసిన తర్వాత విండోస్లో మనకు ఆప్షన్ వస్తుంది, ఓపెన్ ఫోల్డర్ టు వ్యూ ఫైల్స్. సో ఈ ఆప్షన్ని సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది. సో సెలెక్ట్ చేసుకున్న తర్వాత బై డిఫాల్ట్ పబ్లిక్ ఫోల్డర్ అనేటువంటిది కనబడుతుంది. పీసీలోకి వెళ్ళి చూద్దాము. ఇక్కడ మనకి పెన్ డ్రైవ్ నుంచి 2 డ్రైవ్లు కనబడతాయి. ఒకటి D డ్రైవ్, నెక్స్ట్ వచ్చేటప్పటికి E డ్రైవ్. ఇది పబ్లిక్ డ్రైవ్ అనమాట. సో D డ్రైవ్లో మనకి ఫింగర్ ప్రింట్ని సెట్ చేయడానికి కావాల్సిన సాఫ్ట్వేర్ ఉంటుంది. E డ్రైవ్ అయితే ఎంటీగా ఉంది. D డ్రైవ్ని ఓపెన్ చేద్దాము. ఇక్కడ మనకి ఫింగర్ టూల్ ఈగెట్ అని చెప్పి రాసేస్తుంది. దీన్ని ఓపెన్ చేయాల్సి ఉంటుంది. ఓపెన్. సో ఎస్. ఇక్కడ అడ్మినిస్ట్రేటర్ని రిజిస్టర్ చేయాల్సి ఉంటుంది. సో రిజిస్టర్. ఇక్కడ మనం అడ్మినిస్ట్రేటర్ పాస్వర్డ్ని సెట్ చేయాలి. సో నేను పాస్వర్డ్ ఇస్తున్నాను. నెక్స్ట్ కన్ఫర్మ్ పాస్వర్డ్. నెక్స్ట్ ఇక్కడ మనం అడ్మినిస్ట్రేటర్ నేమ్ అనేటువంటిది ఇవ్వాలి. అంటే ఫింగర్ ప్రింట్ నేమ్ అని చెప్పేసి కూడా అనొచ్చు. సో నేను నూరుల్ అని చెప్పి ఇస్తున్నాను. నెక్స్ట్ ఇక్కడ మన ఫింగర్ ప్రింట్ని రిజిస్టర్ చేయాల్సి ఉంటుంది. నార్మల్గా మన మొబైల్లో మన ఫింగర్ ప్రింట్ని ఎలాగైతే రిజిస్టర్ చేస్తామో సేమ్ అదే విధంగా రిజిస్టర్ చేయాల్సి ఉంటుంది. సో మన ఫింగర్ ప్రింట్ మొత్తం కవర్ అయ్యేంత వరకు రిజిస్టర్ చేయాలి. సో రిజిస్ట్రేషన్ కంప్లీట్ అయిపోయింది. సో ఇక్కడ కనుక చూసుకున్నట్లు నూరుల్ అని చెప్పి చూపిస్తుంది. సో ఇది ఒక ఫింగర్ ప్రింట్ అనమాట. ప్లస్ సింబల్ని వాడి అడిషనల్ ఫింగర్ ప్రింట్స్ని యాడ్ చేయొచ్చు. అలాగే ఎడిట్ బటన్ని వాడి ఉన్న ఫింగర్ ప్రింట్స్ని ఎడిట్ చేయొచ్చు, అలాగే రిమూవ్ కూడా చేయొచ్చు అనమాట. నెక్స్ట్ పార్టీషన్. బై డిఫాల్ట్గా పబ్లిక్ పార్టీషన్తో వస్తుంది. సో ఈ టూల్ని వాడి మనం సెక్యూర్ పార్టీషన్ని క్రియేట్ చేయాల్సి ఉంటుంది. నెక్స్ట్ సో ఇక్కడ మనం చూసుకున్నట్లయితే పబ్లిక్ పార్టీషన్ 10.1 GB కనబడుతుంది. సో స్లైడర్ని వాడి మనం పబ్లిక్ పార్టీషన్ ఎంత ఉండాలి, అలాగే సెక్యూర్ పార్టీషన్ ఎంత ఉండాలి అనేటువంటిది డిసైడ్ చేయొచ్చు. కంప్లీట్గా సెక్యూర్ పార్టీషన్ కూడా చేసుకోవచ్చు. సో నేనైతే ప్రస్తుతానికి పబ్లిక్ పార్టీషన్ని 10.1 GBగా పెడుతున్నాను. మిగిలిన 19.7 GB ఆటోమేటిక్గా సెక్యూర్ పార్టీషన్ కింద క్రియేట్ అయిపోతుంది. సో ఓకే. తర్వాత మళ్ళీ ఫింగర్ ప్రింట్తో అథెంటికేట్ చేయాల్సి ఉంటుంది. వెరిఫికేషన్ పాస్వర్డ్, పార్టీషనింగ్. సో పార్టీషన్ కంప్లీట్ అయిపోయింది. ఇప్పుడు సెక్యూర్ డ్రైవ్ F ఓపెన్ అయిపోయింది. సో ఓకే. ఇప్పుడు పెన్ డ్రైవ్ని బయటికి తీసి మళ్ళీ పెడదాము. సో పెన్ డ్రైవ్ని మళ్ళీ పెట్టిన తర్వాత డిఫాల్ట్గా పబ్లిక్ డ్రైవ్ అనేటువంటిది ఓపెన్ అవుతుంది. సో ఇక్కడ కనుక చూసుకున్నట్లయితే D డ్రైవ్ అలాగే పబ్లిక్ డ్రైవ్ కనబడుతున్నాయి. సెక్యూర్ డ్రైవ్ని యాక్సెస్ చేయాలంటే మళ్ళీ మన ఫింగర్ ప్రింట్ని వాడి అథెంటికేట్ చేయాల్సి ఉంటుంది. సో చూడండి, ఇప్పుడు సెక్యూర్ డ్రైవ్ ఓపెన్ అయిపోయింది. చాలా ఫాస్ట్గా ఓపెన్ అయింది. మళ్ళీ ట్రై చేద్దాము. మళ్ళీ పెన్ డ్రైవ్ని పెడుతున్నాను.
సో పెన్ డ్రైవ్ పెట్టిన తర్వాత పబ్లిక్ కనబడుతుంది, అలాగే డి డ్రైవ్ కనబడుతుంది. మళ్ళీ సెక్యూర్ డ్రైవ్ యాక్సెస్ చేయాలంటే మళ్ళీ మన ఫింగర్ ప్రింట్ని వాడి అథెంటికేట్ చేయాల్సి ఉంటుంది. సో ఇప్పుడు సెక్యూర్ డ్రైవ్ ఓపెన్ అయింది. సో ఇప్పుడు మనకి మొత్తం 3 డ్రైవ్లు కనబడుతున్నాయి, సెక్యూర్ డ్రైవ్ అలాగే పబ్లిక్ డ్రైవ్. సో ఈ 2 డ్రైవ్లు కనబడుతున్నాయి. సో ఈ విధంగా సెటప్ చేయాల్సి ఉంటుంది. సో గైస్, పెన్ డ్రైవ్ ఎలా ఉంది? సో ఇది చాలా ఉపయోగపడుతుంది పెన్ డ్రైవ్ అయితే మటుకు. మన పర్సనల్ డేటా అలాగే ఇంపార్టెంట్ డేటా ఏదైనా ఉన్నట్లయితే సెక్యూర్ డ్రైవ్లో పెట్టుకోవచ్చు. అంటే మీరు వేరే వాళ్ళతో పెన్ డ్రైవ్ని షేర్ చేసుకున్నప్పుడు ఆ డేటా వాళ్ళు యాక్సెస్ చేయలేరు అనమాట. ఇదొక చాలా ఇంపార్టెంట్ ఫీచరు. అలాగే దీని బిల్డ్ క్వాలిటీ కూడా చాలా బాగుంది, మొత్తం స్టీల్ బాడీతో వస్తుంది. అలాగే ఫింగర్ ప్రింట్ సెన్సార్ కూడా చాలా ఫాస్ట్గా యాక్యురేట్గా పనిచేస్తుంది. దీంట్లో ఇందాక చెప్పుకున్నట్లు మల్టిపుల్ ఫింగర్ ప్రింట్స్ని కూడా యాడ్ చేసుకోవచ్చు. నేను దీన్ని బెంగళూరు నుంచి కొన్నాను. ఐ థింక్ 2200 ఆర్ 2300లో కొన్నాను. అమెజాన్లో కూడా ఉంది, బట్ ఏంటంటే చాలా ఎక్స్పెన్సివ్ ఉంది ఇక్కడైతే మటుకు. సో దీని లింక్ నేను డిస్క్రిప్షన్లో ఇస్తాను, కావాలనుకుంటే మీరు అక్కడ వెళ్ళి చెక్ చేసుకోవచ్చు. సో వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే ఇలాంటి లేటెస్ట్ టెక్ రిలేటెడ్ వీడియోస్ కోసం మా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేయండి. వీడియో చూసినందుకు చాలా థ్యాంక్స్. మళ్ళీ కలుద్దాము నెక్స్ట్ వీడియోలో. గుడ్ బై.